슬픈 날은 이해인. 삶이 힘들고 우울한 날은 나보다 먼저 세상을 떠난 엄마, 언니, 친구, 그리고 함께 살던 선배 동료 수녀들을 생각한다. 그들과 함께 찍은 사진들을 가만히 들여다보면 친절하고 정겹게 위로의 말을 건네온다. 지나고 보면 아무것도 아닌 일로 크게 고민하지 말고 지금 이 순간을 보석으로 갈고 닦는 지혜를 청하며 겸손해져야 한다고. 그래야 행복해질 수 있는 거라고 죽은 이들이 바로 곁에 와서 나를 일으켜 세운다. 환히 웃어준다. 낙엽처럼 나태주. 좋았어. 좋았어. 참 좋았어. 이별의 인사는 여러 번. 사랑해. 사랑해. 정말 사랑해. 사랑의 고백도 여러 번. 이별의 아픔과 사랑의 아쉬움이 마음에 남지 않을 때까지 끝내 이별을 할 때는 가볍게, 가볍게 손을 흔들며 호숫게, 호숫게 안녕, 안녕. 다만 사랑해서 좋았단다. 강변역에서 정호승. 너를 기다리다가 오늘 하루도 마지막 날처럼 지나갔다. 너를 기다리다가 사랑도 인생이라는 것을 깨닫지 못했다. 바람은 불고 강물은 흐르고 어느새 강변의 불빛마저 꺼져버린 뒤 너를 기다리다가 열차는 또다시 내 가슴 위로 소리 없이 지나갔다. 우리가 만남이라고 불렀던 첫눈 내리는 강변역에서 내가 아직도 너를 기다리고 있는 것은 나의 운명보다 언제나 너의 운명을 더 슬퍼하기 때문이다. 그 언젠가 겨울산에서 저녁별들이 흘리는 눈물을 보며 우리가 사랑이라고 불렀던 바람 부는 강변역에서 나는 오늘도 우리가 물결처럼 다시 만나야 할 날들을 생각했다.